더 신박한 각도죠. 그 상이 좀 높으면 좋은데 집에 높은 상이 없으니까 뭔가 이렇게 자를 걸 그랬나? 이렇게 얼굴도 나오고 먹는 것도 나오게 하려고 카메라를 위에서 내려 꽂아봤습니다. 도란템 접시와 집게, 수저, 그리고 오늘 아우 무거워 먹을 메뉴는 동대문 엽기 떡볶이에요. 그 마라로제가 출시됐다고 해가지고 제가 무려 침 삼키는 거 봐 진짜 돼지 같아. 제가 무려 동대문 본점에서 포장을 해왔습니다. 근데 저 사실 엽떡 태어나서 처음 먹는 거예요. 제가 떡볶이를 좋아하고 뭐 맛있다는 떡볶이집에 막 가서 일부러 가서도 먹고 그런 사람이라 사실 제가 엽떡 안 먹어봤다 그러면 친구들도 진짜 이상하게 생각하는데 뭐 안 먹어본 이유가 딱히 있는 건 아니고요. 굳이 이유를 얘기를 하자면 엽기라는 말이 싫어. 엽기는 우리 세대 때 그 엽기토끼 막 이런 거 있을 때 한때 딱 생겼다가 사라지는 단어였거든요. 사어가 돼야 되는데 그게 뭔가 상호가 됐다는 게 한철 잘 팔리다가 없어질 브랜드라고 저는 인식이 됐었고, 엽기 떡볶이라는 게 단무지 샜나봐. 시큼한 냄새가 나네. 그리고 그 사람마다 메뉴 가격에 대한 그런 저항선이 있잖아요. 근데 떡볶이는 1인분에 3,000원, 5,000원 뭐 그런 메뉴여야 되는데 아무리 좋은 걸 많이 때려 넣었다고 해도 떡볶이를 2만원? 이거 만 얼마 하잖아요. 그러니까 떡볶이를 만 얼마에 사 먹는다? 그런 개념이 안 서 있어요. 저는 아직도. 그래서 청년다방 이런 데 막 차돌박이 올려가지고 뭐 18,000원 이렇게 파는 떡볶이도 안 먹어봤어요. 근데 막 이런 게 생겼네요. 엄청. 본점에서 샀고 마라엽떡이 출시됐. 네. 떡볶이 엽떡을 처음 먹는 거니까 본점에서 일단 먹어보고 싶었고, 그리고 사실 그냥 오리지널 엽떡을 먹으려고 했는데 신메뉴가 마침 출시됐다는 말에 오늘 좀 떡볶이가 땡기는 날이라 가서 한번 포장을 해와봤고요. 꿔바로우 하나, 이거 5,900원인가 됐고 맛있겠다. 자꾸 침 삼켜. 맛도 모르면서 왜 침을 삼키지? 그리고 콘치즈 추가했어요. 콘치즈를 2번 추가했는데 혹시 매울까봐. 맵찔은 아닌데 혹시 매울까봐 2번 추가했습니다. 비주얼 한번 볼까? 마라 냄새가 좀 난다. 짠. 짠짠. 그 국자를 가져와야 되나? 저는 사실 마라탕 먹을 때도 분모자, 떡 이런 거 별로 안 좋아하거든요. 떡볶이니까 한번. 당면, 중국 당면도 있다. 골고루 몇 가지 재료를 접시에 담아서 먹어볼게요. 넓적 당면 있고, 이거 분모자다. 이게 분모자죠. 이거 통통한 거 분모자. 그리고 일단은 콘치즈, 소세지, 비엔나 소세지 2개. 그리고 햄 추가했거든요. 햄, 어묵. 저는 어묵을 진짜 좋아해요. 제 아이디가 또 마이 피쉬 케이크이잖아요. 어묵이 넓적한 것도 있고 썰은 그것도 있다. 슬라이스한 어묵, 유부, 또 어묵. 떡볶이니까 떡. 그리고 햄을 추가했는데 햄은 없나? 햄 추가가 비엔나인가? 사실 이 엽떡의 시스템을 잘 몰라서 일단 이 정도로 한번 분모자 한 개 더. 이 정도로 한번 추려보지요. 이 콘치즈는 막 섞어 먹는 건가? 그냥도 한번 먹어보고 싶은데. 그냥 한번 콘치즈 먹어보겠습니다.
음. 아는 맛. 마요네즈, 약간의 치즈, 횟집 맛이고요. 제가 원래 이거 그냥 안 찍고 오늘 그냥 혼자 먹으려고 했거든요. 왜냐면 엽떡을, 제 인생 첫 엽떡을 같이 해주기로 한 친구가 있어요. 근데 그 친구가 없는 틈을 타서 제가 이렇게 혼자 이만한 엽떡을 사가지고 와서 혼자 먹고 있으니 얼마나 배신이에요? 그 친구도 이 영상을 볼 텐데 말이에요. 근데 이거는 신메뉴라서 빨리 올려야 되기 때문에 하나도 편집을 안 하고 올릴 건데 끝까지 보실 거예요. 떡을 먹어보죠. 떡볶이니까. 음. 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 마라 맛 나. 굉장히 부드러운 마라 맛이 나요. 그리고 너무 맵지도 안 맵지도 않은, 이게 무슨 말이야? 너무 맵지도 안 맵지도 않은. 무겁다. 그릇이 무거워서. 이거 스마일이 보이지도 않는데 이 그릇을 왜 먹었을까? 사실 비엔나는 약간 싼마이 맛이에요. 넙조땅면 먹어보지요. 탄수화물 폭탄. 식감은 너무 좋아. 약간 맵다. 그래도 이거 주나봐요. 이건 주문 안 했는데 같이 주셨어요. 아이고. 하자마자 먹었으면 바삭했겠다. 애플 데울 걸 그랬나? 이거 이미 다 누눅해졌고요. 소스가 약간 새콤하네요. 음. 근데 고기가 꽤 두툼해. 저희 동네 마라탕 집 중에 꿔바로우 진짜 맛있게 하는 데가 하나 있거든요. 거기 꿔바로우가 먹고 싶어지는. 이거 계속 먹고 있을 게 아니라 제가 15분 내에 끊어서 무편집으로 올릴 거기 때문에 다른 재료를 또 먹어봐야 해요. 어머. 주먹밥을 사올 걸 그랬나? 주먹밥은 주먹밥은 좀 집에서 그냥 해 먹을 수 있으니까 안 샀는데 막상 들어오니까 이거 양도 많고 그래서 주먹밥 안 만들었거든요. 어느 부분은 마라소스가 엄청 짙게 그냥 마라탕처럼 느껴지고 이렇게 콘치즈가 많이 섞인 데는 조금 많이 부드럽고. 콧물 왜 나냐. 분모자 먹어보지요. 분모자 왜 이렇게 다 끊겨있죠? 제가 좋아하는 재료가 나타났어요. 양배추. 이거 어차피 다 섞을 거니까 콘치즈 조금 더 뜨자.
사실 콘치즈를 2번이나 추가해가지고 맞다. 여기 고기 들어있다고 그랬어요. 기본으로. 차돌 건져 보겠습니다. 이게 우삼겹인지 차돌인지는 정확히 모르겠지만 고기가 기본으로 들어있는 메뉴입니다. 안 질기고 괜찮은데요? 그리고 양배추. 콘치즈 잔뜩 묻은 분모자 1개 더 먹을게요. 아, 분모자는 밀가루가 아니라면서요. 타피오카라면서요. 그러면 살이 덜 찌나? 이런 거 먹으면서 할 말은 아닌데 새해에는 다이어트를 조금 결심했는데 그리고 제가 한 이틀 쇼츠를 못 올렸더니 구독 취소를 하신 분이 생겼어요. 제 잘못이죠 뭐. 당면과 콘치즈를 먹겠습니다. 3분 남았어요. 15분 되기까지. 오, 마라. 먹을만 하네, 엽떡. 다음에는 그냥 아무것도 아닌 오리지널도 먹어봐야겠다. 그리고 본점 맛이 넘사래요. 그냥 저는 지금 여기에 기준이 잡혔잖아요. 그러니까 엽떡을 자주 먹지는 않을 것 같아요. 왜냐면 난 이제 본점에서만 먹을 거거든. 본점에 포장을 하고 막 그런 과정이 필요하잖아요. 본점이 포장이 어렵진 않았어요. 차를 잠깐 세울 때가 있고 거기는 계속 배달 기사님들이 오토바이 대놓고 있고 막 이런 데라서 앞에 도로가 아주 널널하진 않아도 이면 도로에 있어서 차를 세우고 가져오기가 좋더라고요. 1분 마지막 유부. 저는 카메라를 끄고 이렇게 약간 팔각 같은 것도 들어있나? 이거? 마라탕에 이렇게 동동 떠있는 그런 향신료 그런 거. 그러니까 마라 소스가 제대로 쓰고 있는. 카메라 끄고도 먹을 수 있는 데까지는 쭉 먹어볼 요량이고요. 이것도 그냥은 올리긴 하지만 잘라서 쇼츠도 만들어 볼게요. 결국은 가끔 해먹고 사먹고 하는 거 또 올릴 테니까 구독 취소하지 말고. 유부 15초 남았다. 응?